నువ్వున్నంతకాలం నేను క్షేమం. కోపంతో నీ ఉత్తరం చదువుతూ చాలాసేపు ఏడ్చాను. కానీ ఆ కోపం నీ మీద కాదు, నా మీద. నీ గురించి తెలిసి కూడా నిన్ను ఏదో ఒక క్షణమైనా సందేహించినందుకు నా మీద నాకే కోపం. నన్ను క్షమిస్తావు కదా ప్లీజ్. నీ ప్రతి కదలిక, నీ ప్రతి ప్రయత్నం మన ప్రేమ కోసమే అని నాకు తెలుసు. కానీ తెలిసినా కూడా చేసే ప్రయత్నాలు ఏవైనా కానీ అవి ప్రేమ కోసమే అయినప్పుడు ఏ విషయం చెప్పాల్సిన అవసరం లేదు. నీకోసం ఉత్తరం రాయను కాదు, మన కోసం, మన ప్రేమ కోసం రాస్తున్నాను. మన అందమైన జీవితం కోసం 1000 కళ్ళతో ఎదురు చూస్తాను. నీతో కలిసి బ్రతికే 100 ఏళ్ల జీవితం కోసం ఎదురు చూస్తాను. నీకు తీరిక దొరికినప్పుడే ఉత్తరం రాయి.